근데 저 취하면 안 됩니다. 왜? 취하면 돈이 너무 예쁘게 써가지고. 네가 돈을 쓴다고? 근데 정말 씁니다. 네가 너 내 안 회식할 때 돈을 쓴 적이 없잖아. 내가 맨날 내잖아. 매달 15일이면 저희가 월급 타서 갑자기 모시고 회식하지 않습니까 오늘? 수유 월급 타면 나 사주지. 사장님 저희 계산 한번 해주세요. 사장님. 계산 한번 해주세요. 사장님 계산이요 사장님. 사장님 계산이요. 또 이렇게 술 먹으면 또 돈을 쓰네요. 근데 진짜 오시겠네. 오면 안 되는데. 사장님이 영수증 드릴까요 했었을 때 나중에 가오는 적고 싶어가지고 영수증? 나 진짜 노 땡스. 진짜 제 국민 카드로 결제를 한 거예요.